ครับ สวัสดีครับพี่น้องนะครับ พี่น้องเซียนแหนะครับ แหน้อยแหใหญ่นะครับ แหถี่แหห่างนะครับ ผู้รักนะครับ ในการหว่านแหนะครับ มื้อนี้นะครับ พ่อใหญ่จวดนะครับ สิพาพี่น้องมาเบิ่งนะครับ มารีวิวนะครับ พ่อใหญ่จวดนะครับ บ่ได้ลงคลิปนานแล้วนะครับ มื้อนี้นะครับ สิมาพาพี่น้องมาเบิ่งนะครับ มาดูนะครับ แหนะครับ แห 2 เส้นครึ่งนะครับ แหน้อยนะครับ แหสั้นนะครับ ผูกเพาแล้วนะครับ เหลืออยู่ 7 ศอกนะครับ พี่น้องนะครับ พ่อใหญ่จวดสิพาพี่พาน้องมาเบิ่งแหน้อยนะครับ ผู้มักแหน้อยเด้อพี่น้องเด้อนะครับ นี่แหละครับ รายละเอียดนะครับ แหพ่อใหญ่จวดครับ นี่ครับพี่น้อง รายละเอียดนะครับ แหพ่อใหญ่จวดนะครับ นี่แหละครับ ความละเอียดพี่น้อง ความละเอียดนะครับ นี่คือเป็นแหนะครับ เป็นแห 2 เส้นเคิ่งนะครับ เบอร์ 20 นะครับ ผืนนี้นะครับ นี่ครับ 2 เส้นครึ่งเบอร์ 20 นะครับ ผืนนี้นะครับ แต่ผืนนี้ 2 เส้นครึ่งนะครับ เบอร์ 25 นะครับ แหสองผืนนี้นะครับ เป็นแหน้อยเด้อพี่น้องเด้อนะครับ เป็นแหเล็กนะครับ เป็นแหสั้นนะครับ นี่แหละครับ รายละเอียดครับ แหพ่อใหญ่จวดครับผม พี่น้องนะครับ ผู้มักแหสั้นเด้อพี่น้องเด้อ ผู้มักแหสั้นๆ นะครับ ผูกเพาแล้วนะครับ 7 ศอกพี่น้องนะครับ เบิ่งนี่ครับ รายละเอียดนะครับ แหพ่อใหญ่จวดครับผม ละเอียดพี่น้องนะครับ ความหมานนะครับ หาเอาเองนะครับ สำหรับแหพ่อใหญ่จวดนะครับ นี่นะครับ แหน้อยนะครับ แหผู้มักแหน้อยนะครับ แหน้อยแหใหญ่พี่น้อง แหใหญ่ใช่ว่าจะหมานนะครับ บ่แม่นเด้อพี่น้องเด้อนะครับ แหสั้นก็หมานได้พี่น้องนะครับ แหสั้นก็หมานได้นะครับ บางนะครับ บางผืนนะครับ ยาวนะครับ บ่ถืกทหารก็มีพี่น้อง แหนะครับ บางผืนสั้นๆ นะครับ หมานนะพี่น้อง นี่ครับ นี่นะครับ พ่อใหญ่จวดมารีวิวให้พี่น้องเบิ่งนะครับ แหสั้นๆ พี่น้อง แหใหม่นะครับ แหเพิ่งแล้วนะครับ ทำเสร็จใหม่ๆ นะครับ รีวิวให้พี่น้องเบิ่งนะครับ ว่าเป็นแนวใดนะครับ แหพ่อใหญ่จวดนะครับ แหน้อยๆ นะครับ แตกดีพี่น้อง แตกดีนะครับ พี่น้องสนใจก็โทรถามได้ครับ นี่ครับ 082 นะครับ 0548281 นะครับ โทรได้นะครับ นี่นะครับ พี่น้องบ่อยากเฮ็ดนะครับ อยากซื้อนะครับ แต่พ่อใหญ่จวดก็บ่แนะนำให้ซื้อเด้อพี่น้องเด้อนะครับ บ่แนะนำให้ซื้อนะครับ เฮ็ดได้ พ่อใหญ่จวดว่าเฮ็ดเองนะครับ บ่ยากนะครับ เบิ่งคลิปพ่อใหญ่จวดนะครับ วิธีนะครับ วิธีพ่อใหญ่จวดสอนวิธีเฮ็ดวิธีทำนะครับ เบิ่งเอาพี่น้อง บ่อึดพี่น้องนะครับ วิธีทำแหนะครับ บ่จำเป็น บ่อยากให้ซื้อพี่น้อง ประหยัดนะครับ เงินก็หายากพี่น้องนะครับ นี่นะครับ อยากให้เฮ็ดเอาเองนะครับ เฮาซื้อมาไม้หนึ่งนะครับ ก็ได้สองผืนสามผืนพี่น้องนะครับ ประหยัดงบประมาณไปนำหลายนะครับ นี่นะครับ คลิปนี้สั้นๆ นะครับ พ่อใหญ่จวดนะครับ พาพี่พาน้องนะครับ มาเบิ่งรายละเอียดนะครับ แหพ่อใหญ่จวดนะครับ นี่นะครับ แหสั้นๆ เด้อพี่น้องเด้อนะครับ นี่ครับ แหสั้นๆ นะครับ ผูกเพาแล้วนะ 7 ศอกพี่น้องนะครับ นี่นะครับ คลิปนี้สั้นๆ ครับผม จวดๆ ครับ